బైకు వల్ల కోటి లాభాలురా, బైకుంటే లైఫే మారిపోద్దిరా. ఫస్ట్ ర్యాంక్ అయినా వేస్ట్ సోదరా, కొత్త బైకుంటే చాలు సోదరా. బైకు ఉందంటే భలే లక్కురా, చైన్ స్నాచింగులు చెయ్యవచ్చురా. ఇది బైక్ అంటే బైకు కాదు ఏటీఎమ్మురా, తా కట్టు పెడితే ఎనీ టైము పైసలొచ్చురా. ఫస్ట్ ర్యాంక్ అయినా వేస్ట్ సోదరా, కొత్త బైకుంటే చాలు సోదరా. బైకు ఉందంటే భలే లక్కురా, చైన్ స్నాచింగులు చెయ్యవచ్చురా. ఇది బైక్ అంటే బైకు కాదు ఏటీఎమ్మురా, తా కట్టు పెడితే ఎనీ టైము పైసలొచ్చురా. ఫస్ట్ ర్యాంక్ అయినా వేస్ట్ సోదరా, కొత్త బైక్ ఉంటే చాలు సోదరా. వెనక నుంచి దూసుకెళ్లి సెల్ ఫోను లాగేసే ఛాన్సు నీకు ఉందిరా. పిట్ పాకెటింగ్ చేసి పోలీసుకు దొరకకుండా నువ్వు చెక్కేయొచ్చురా. హెల్మెట్ పెట్టి కట్లు కొట్టవచ్చురా. ఫిగర్స్ ముందు కటింగులు ఇవ్వవచ్చురా. ఫస్ట్ ర్యాంక్ అయినా వేస్ట్ సోదరా, కొత్త బైక్ ఉంటే చాలు సోదరా. బైకు ఉందంటే భలే లక్కురా, చైన్ స్నాచింగులు చెయ్యవచ్చురా. మా స్టైలుగున్న బండి జీరోలా ఉన్న నిన్ను హీరోను చెయ్యదా. సడన్ బ్రేకు నువ్వు వేస్తే అమ్మాయి డచ్చింగు నీకు కిక్కు ఇవ్వదా. లూటీలు చేతి నిండా చేయవచ్చురా. ఒక్క జాక్కు పట్టు కొడితే నీ రేంజ్ మారురా రేయ్. ఫస్ట్ ర్యాంక్ అయినా వేస్ట్ సోదరా, కొత్త బైక్ ఉంటే చాలు సోదరా. బైకు ఉందంటే భలే లక్కురా, చైన్ స్నాచింగులు చెయ్యవచ్చురా. ఇది బైక్ అంటే బైకు కాదు ఏటీఎమ్మురా, తా కట్టు పెడితే ఎనీ టైము పైసలొచ్చురా. ఫస్ట్ ర్యాంక్ అయినా వేస్ట్ సోదరా, కొత్త బైక్ ఉంటే చాలు సోదరా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.